사막입니다. 이번에도 역시 아래 디버프 많은 것부터 클리어했습니다. 적군이 뭔가를 얻는다는데 정확히 뭔지 모르겠네요. 역시나 캐릭발로 어려움 없이 클리어하였습니다. 라비에로 첫 턴에 넉백 사용을 위해 기동대 대원 스킬을 가지고 갔으며 나머지는 평상시에 사용하던 스킬들입니다. 라비에는 행군 호령 사용하여 넉백 후 오른쪽 뒤에서 대기. 단박에 끝내주지! 나도 참을 수 있어! 단장 말대로 할게! 코코아는 이동하여 우기에게 연꽃 주고 잘했다. 코마는 오기에게 버프 쏘고 코코아 뒤에서 털보에게 습격의 날갯짓을 사용합니다. 저기다! 나약하군. 오케이! 오기는 이동하여 찌르고 비도 날린 뒤 기동 명령으로 이동하여 뒤치기. 그리고 이동하여 다시 아기를 사용합니다. 나약하군. 잘했다. 웃어주마. 쓸데없는 저항이다. 덤벼라, 파리 목숨들. 소피아는 화로 터트려주고 한 칸 옆에서 대기. 재밌군. 오기는 털보 앞에서 비도 날리고 스킬 공격, 속전속결. 그리고 다시 제자리에서 일반 공격 날린 뒤 오른쪽으로 2칸 이동 대기합니다. 후회할 것이다. 아무 의미 라비에는 구름 뚫기로 이동 뒤 털보 일반 공격으로 넉백, 다시 털보 뒤로 이동하여 일반 공격으로 죽여주고 한 칸 이동 대기. 비켜! 헛! 단박에 끝내주지! 나도 참을 수 있어! 남은 부분은 별거 없으나 단장 말대로 할게! 알렉세이 불굴 때문에 내용이 길어 설명 스킵합니다. 알겠어! 어디 보자. 오케이. 신속하게 움직여. 무시할 수 없을걸? 잘 먹어야 일도 잘할 수 있어. 걱정 마. 난 괜찮아. 단장 말대로 할게. 맞짱 마라. 어디 보자. 과자 나눠줄게. 잘했다. 저기다. 잘했다. 속전속결. 알겠다. 침착해라. 재밌군. 본때를 보여주자.
잘할 수 있어. 밥 먹자. 어디 보자. 저기다. 속전속결. 어리석은 놈. 알겠다. 침착해라. 때가 왔고. 본때를 보여주자. 멍청한. 나 화낸다. 날 얕보지 마. 내 손들 받아. 완벽한 주의라. 한잔하면서. 다음은 디버프가 조금 적어 보이는 사이입니다. 역시나 조금 더 쉽게 클리어하기 위해 버프를 추가하였고 버프는 얼음 지역에 영향받지 않는 것이네요. 카운터가 많이 발생하며 퍼센트 데미지에 면역이 있다고 합니다. 따라서 소피아는 조직 지휘관을, 오기는 따뜻한 모시기 패시브 스킬을 제외했습니다. 라비에는 역시 기동대 대원, 그리고 사용은 안 했으나 라그나로크 대신 깃발을 가지고 갔습니다. 라비에는 전판과 동일하게 핑군 후령 사용 뒤 넉백 그리고 한 칸 오른쪽 뒤로 이동 대기. 비켜! 단장말대로 할게. 코코아는 오기 옆에서 오기 연꽃 주고 잘했다. 코마는 오기에게 버프 사용 후 코코이 2칸 뒤에서 습격에 날개짓 그리고 이동 대기합니다. 저기다. 연습 좀 더 하고 와. 네 말대로 할게. 속전속결. 오기는 전판과 비슷한 듯 다르게 활쟁이 스킬, 비도로 죽이고 악의 사용 후 털보를 일반 공격으로 죽인 뒤 이동 대기합니다. 연습 좀 더 하고 와. 덤벼라, 파리 목숨들. 아무 의미 없다. 소피아는 회피로 공격해보려고 신속하게 이동하여 회피 사용했는데 별 의미는 없었고 때가 왔어. 라비에는 넉백이 맞기 때문에 통하지 않을 것 같아 화로를 부셔주지만 관통 데미지 면역 때문인지 데미지 100이네요. 단장이 끝내주지. 나도 참을 수 있어. 단장 말대로 할게. 코코아는 쭉 이동하여 전골 요리 쏴주고 밥 먹자. 코마는 소피아 뒤에서 알레기에게 습격의 날갯짓 한 칸 뒤에서 쏘면 반격 안 당했으려나. 저기다. 오케이. 오기는 속전속결. 털보에게 비도 날리고 알레기에게 스킬 100어택 뒤 이동 대기합니다. 후회할 것이다. 부서져. 아무 의미 없다. 소피아는 이동하여 비도 날리는데 잘 먹어야. 비도는 일도 잘할 수 데미지가 안 들어가네요. 어쨌든 쫄 소환해서 패주고 검이다.
나한테 맡겨. 본때를 보여주자. 라비에는 기동 명령 사용하여 곰 일반 공격으로 넉백하고 왼쪽 궁수도 일반 공격으로 넉백합니다. 오, 타이밍 너무 좋았어. 비켜. 야, 한 방에 끝내주지. 코코아는 알레기 옆으로 가서 불굴로 살아남은 라비에 물약 주고 어디 보자. 코마는 오기에게 버프 주고 털보 일반 공격으로 죽인 뒤 이동 대기. 과자 나눠줄게. 잘했다. 캬, 별거 아니네. 오케이. 속전속결. 오기 등등은 알레기 불굴이니 대충 대기하다가 불굴 빠지면 공격하여 죽입니다. 오늘도 시청해주셔서 감사합니다. 움직여. 가자. 후딱 끝내버리자고. 비켜. 나도 참을 수 있어. 잘 먹어야 일도 잘할 수 있어. 밥 먹자. 어디 보자. 저기다. 연습 좀 더 하고 와. 내가 그랬잖아. 내 속은 차당력이라고.